ও দুনিয়ার আদম সন্তান অকল, দুনিয়ার মহব্বতর মধ্যে পড়িয়া, দুনিয়ার বিজনেসর মহব্বতর মধ্যে পড়িয়া, দুনিয়ার বন্ধু বান্ধবর মহব্বতর মধ্যে পড়িয়া, তুমরা যখন আমি আল্লারে জমিন খানো ধুকা দিলাইবায়, আমি আল্লায় তুমাদেরকে সাফ ঘোষণা করিয়া দিয়ার, অউ দুনিয়া একদিন তুমাদেরকে জমিনো ধুকা দিবো। আর যে দুনিয়ায় তুমাদেরকে ধুকা দিবো, সম্পদর জাগাত সম্পদ থাকবা, তুমার দুনিয়ার সব ধন দৌলতর জাগাত ধন দৌলত থাকবা, তুমি দুনিয়ার থাকি বিদায় নিবায় একমাত্র সাদা তিন টুকরা কাফনর টুকরা লইয়া, যে কাফনর মধ্যে কুনু বুতাম থাকতো নায়, কুনু কলার থাকতো নায়, যে কাফনর মধ্যে কুনু ইস্তরি পর্যন্ত থাকতো নায়। আপনার ভাই থাকি লইয়া আত্মীয় স্বজন অকলরে আপনারে সুন্দর করি হাজাইয়া কবরর হাওলা করতে অউ দোয়া খান পড়িয়া হাওলা করবা, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ কইয়া থইয়া আইবা। মগর কিয়ামতর মাঠো যখন যাইবায়, হাজারো বন্ধু জমিনো বানাইলায়, কত বন্ধু লইয়া পার্কো গেলায়, কত জাগাত গেলায়, কত বান্ধবী লইয়া কত রেস্টুরেন্টো গেলায়, তো কিয়ামতর মাঠো তুমার মায় তুমারে চিনতা নায়, তুমার বাবায় তুমারে চিনতা নায়। মার কাছে গেলেও মায় তুমারে পরিচয় দিতা নায়, বাবার কাছে গেলেও তুমার বাবায় তুমারে পরিচয় দিতা নায়। একমাত্র তুমারে পরিচয় দিবো আল্লার কালামে, অর্থাৎ কালামুল্লাহর লগে যুদি সম্পর্ক লাগাইয়া জমিন থাকি যাও, কিয়ামতর ময়দানো যখন সব নবী আর রসুল অকলে কইবা, "ইয়া রব্বি নাফসি, ইয়া রব্বি নাফসি।" আমি জাবির হুসাইন থাকি লইয়া ইখানো যতজন আছইন, মাইকর আওয়াজ যত জাগার মধ্যে যার, এরা সব থাকি লইয়া কিয়ামতর মাঠো দুনিয়ার সব মানুষ যাইবা। যে মায় আপনারে যতক্ষণ মুখো লুকমা তুলিয়া দিছইন না, যে মায় অত সময় পর্যন্ত খান নাই, যে বাবায় ঠান্ডার মৌসুম আইলে হাজারো মেহনত পরিশ্রম করিয়া আপনারে গরমর কাপড় লইয়া দেইন, যে বাবায় হাজারো কষ্ট করিয়া জীবনে কুনুদিন দামি শার্ট না লাগাইয়া, জীবনে কুনুদিন দামি প্যান্ট আর লুঙ্গি না লাগাইয়া, আওলাদর সুখর জন্য সব কিছু ত্যাগ করলা রে ভাই, আওলাদর সুখর জন্য সব কিছু ত্যাগ করিয়া জমিনর মধ্যে মেহনত করিয়া গেলা। অউ বাবার সামনে কিয়ামতর মাঠো তুমি যাইবায়, আর গিয়া আমার বাবারে কইবা, "ও আমার আব্বাজান, তুমারে কইয়ার সামান্য একটু নেকি দিয়া আপনে আমার কষ্টখানতা নিবারণ করিয়া দেউক্কা।" আমার বাবায় আল্লার আদালতর মধ্যে জবাব দিবা, "আল্লাহ, জীবনে আমি বিয়া করা তো দূরর কথা, মগর আমি তো জীবনে কুনুদিন বালিগ পর্যন্ত হই নাই।" কও নাউজুবিল্লাহ। বাপে ফুয়া চিনতো নায়, যে মায় 10 মাস 10 দিন গর্ভধারণ করিয়া হাজারো ব্যথা যন্ত্রণা সহ্য করিয়া, যে মায় 2.5 বছর পর্যন্ত পায়খানা প্রস্রাব সাফা করিয়া, আপনে বিছানাত প্রস্রাব করলে মায় বিছানাত প্রস্রাবো ঘুমায়, আপনারে হুকনা জাগার মধ্যে ঘুম লাগাইন। অউ মার কাছে কিয়ামতর ময়দানো বিপদো পড়িয়া যখন আপনে আমি যাইমু রে ভাই, মায় নিমক হারামর লাখান চউখ বানাইয়া আল্লার আদালতর সামনে কইবা, "আল্লাহ, জীবনে তো আমার বিয়া পর্যন্ত হয় নাই, আমি আবার সন্তান কান থাকি পাইতাম?" কও নাউজুবিল্লাহ। আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম আয় ফরমাইন, অউ কিয়ামতর ময়দানো যুদি তুমরা নিস্তার পাইতে চাও, অউ কিয়ামতর মাঠো যুদি তুমাদের মতো মানুষ বাঁচতে চাও, তাহলে একটা জিনিস, তুমরা জমিনর মধ্যে বন্ধুত্ব লাগাও, অর্থাৎ আল্লার কালামর হেফাজত করো, আল্লার কালামর বন্ধুত্ব তুমরা লাগাও, আল্লার কালামে তুমাদেরকে জন্নতো লইয়া যাইবো। কও সুবহানাল্লাহ। আমার দুস্ত অকল, আমার বুজুর্গ অকল, আল্লাহ রব্বুল আলামিনে পৃথিবীর জমিনো হাজারো মখলুকাত অকল জমিনর মধ্যে সৃষ্টি করলা, মগর সবচাইতে দাম আর ইজ্জতওয়ালা মখলুকাত আল্লায় আমরারে বানাইয়া দিলা। এই মখলুকাতে দুনিয়ার মানব জাতিয়ে দুনিয়ার যত বন্ধু বানায়, মহব্বতর বান্ধবী বানায়, এরা দুনিয়ার স্বার্থ ছাড়া কুনু বন্ধুয়ে বন্ধু চিনে না। অথচ আল্লার কালামর লগে যুদি কুনু মানষে জমিনর মধ্যে বন্ধুত্ব লাগাইলায়, কিয়ামতর মাঠো অসহায় অওয়ার লগেও দুনিয়ার সবে তারে ফাউরিলে ভুলিয়া গেলেও আল্লার কালামে তারে কুনুদিন ভুলিতো নায়। কউক্কা সুবহানাল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, আল্লায় আমরারে যেলা সম্মান দিছে, আল্লায় আমরারে যেলা মর্যাদা দিছে, আল্লায় আমরারে যেলা মান দিছে, আমরা অউ মান আর মর্যাদা লইয়া জমিন থাকি যাইতাম। কারণ দুনিয়া ক্ষণস্থায়ী আর আখেরাত অইয়া চিরস্থায়ী। ক্ষণস্থায়ী দুনিয়াত আমরা যা কিছু করমু, প্রত্যেকটার পরিণাম ফল, বালা কর্ম করলে কিয়ামতো বালা রেজাল্ট অইবো, আর খারাপ কর্ম করলে কিয়ামতর মাঠো খারাপ রেজাল্ট অইবো। বিশ্বনবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয় ফরমাইন, দুনিয়া পরীক্ষার জাগা, দুনিয়া আখেরাতর বাজার। এই বাজারো আপনে আপনার ইমান, আপনার আকিদা, আপনার চাল চলন চরিত্ররে বাছাইয়া প্রত্যেকজন মানুষ দুনিয়ার থাকি যাইতে পারলে আল্লায় কিয়ামতর ময়দানো মায়া মহব্বত করিয়া ওয়েলকাম, স্বাগতম জানাইয়া প্রতিজন উম্মতে মুহাম্মদীরে আল্লায় জন্নতর মেহমান বানাইবা। জুরে কউক্কা সুবহানাল্লাহ। দুই জমানাত আকিদা লইয়া মারামারি সবচাইতে বেশি চলের। আল্লায় কিয়ামতর আগে উম্মতে মুহাম্মদীর মাঝে 73 ফিরকা বানাইবা, আর এর মধ্যে 73 নম্বর যে ফিরকা অইবা, অর্থাৎ আহলে সুন্নত ওয়াল জমাত, এই 73 নম্বর ফিরকার মানুষ কিয়ামতর দিন জন্নতো যাইবা। কউক্কা সুবহানাল্লাহ। ইমামে আবু হানিফা, ইমামে আহমদ বিন হাম্বল, ইমামে শাফিঈ, ইমামে মালিক রাহিমাহুল্লাহু তাআলা, এই চাইরো ইমামর একমত, চাইরো ইমাম আহলে সুন্নত ওয়াল জমাতর অন্তর্ভুক্ত। এর বাদে যারা এক সম্প্রদায় আছে আমরার মাঝে লেবাসধারী, যে একটা অয় কাদিয়ানী সম্প্রদায়, যেগুলা দাবি করে মুসলমান, কিন্তু বিশ্ব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কাদিয়ানী সম্প্রদায়রে অমুসলমান বলিয়া হউ জমানাত ঘোষণা করিয়া গেছইন। আইজ অবধি এরা অমুসলমান, কিয়ামত পর্যন্ত এরা অমুসলমান থাকবা। এরা যত লেবাস লাগাউক, যত জুব্বা লাগাউক, যত কলিয়া পাঞ্জাবি লাগাউক, যত দামি ফাগড়ি আর টুপি লাগাউক, এর বাদেও এরা জীবনে কুনুদিন মুসলমান অইতে পারতো নায়। অর্থাৎ বিশ্ব নবীর একদম সাফ নিষেধ, কাদিয়ানীরা জীবনে কুনুদিন মুসলমান নয়, এরা অমুসলমান। কউক্কা নাউজুবিল্লাহ। কওয়ার বাস্তব অখান অইলো, আজকে কাঠলতলী কুর্তিত এক মানুষ ধরছইন, যার বাড়ি পশ্চিমবঙ্গ, পাঞ্জাবি লাগাইল, টুপি লাগাইল, লেবাস লাগাইল, বেটায় কিচ্ছু জানে না, মানষরে দাওয়াত করের তার এক সংগঠনর দিকে, অর্থাৎ কাদিয়ানী। এর লাগি আমরা সোশ্যাল মিডিয়াত যেতা মনে কয় অতা দেখি আমরা মাসলা মাসাইল লইতাম না। দুনিয়াত সবচাইতে খতরনাক ভাইরাস আইয়া পড়ছে এআই, যেটা দিয়া মুসলমান সমাজরে ধ্বংস করার চক্রান্ত চলের। অর্থাৎ এক যুবকরে, এক যুবতীরে জমিনো আত্মহত্যার পথ দেখানো অর এই একটা তুমার অনলাইন অ্যাপস যেটা ওটা দিয়া, অর্থাৎ আপনার ফটো আপনে ছাড়িবা, আপনার বইনর ফটো ছাড়িবা। প্রায় সময় আমরা ফুর্তি করি অত বউর ফটো ছাড়ি দেই না নি? ফুর্তি করি আমার দারো লইয়া বেটির ফটো ছাড়ি দেই। হকলে ছাড়উক্কা না, আমরার তো কিছু ভাইয়াইন অলা আছইন না নি, ফেমাস অইতা করিয়া। এআইও ফটো অগু নিবো, নিয়া অগু বালা করি কাটছির করিয়া একদম লেংটা বানাইবো, বানাইয়া আপনার হোয়াটসঅ্যাপো, সোশ্যাল মিডিয়াত ছাড়িয়া দিবো। এরপরে কিতা অইবো? আপনে আপনার মান সম্মান বাঁচাইতে গিয়া মরা লাগবো। এর লাগি আমরা এই জাতীয় কিছু নাফরমান খাবাসত অ্যাপস থাকি আমরার ইমান আর আমালরে বাঁচাইতাম। একবার জুরে করি কউক্কা ইনশাআল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, আমারে সর্বশেষ বক্তা যেহেতু দিছইন, এর বাদেও আইতে লেট করছি, অউ যত সময় আপনারা বইবা, আমি অত সময় কুরআনুল করিমর সূরাতুল বাকারার এক আয়াতে কারিমা আর অইন্য জাগাত 19 নম্বর পারা থাকিয়া আরেক দুই আয়াতে কারিমা তিলাওয়াত করছি। যদি আল্লায় আমারে তৌফিক দেইন, কুরআন সম্বন্ধে কিছু আলোচনা করার আপনারার সামনে চেষ্টা করমু, আর আপনারাও আমলর নিসবতে হুনার চেষ্টা করবা। জুরে করি কউক্কা ইনশাআল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, আল্লায় আমরারে 1,24,000 নবী আর রসুল, মতান্তরে 2,24,000 নবী আর রসুল। ইনো মতান্তরে অউ ক্ষেত্রে কওয়া হয়, যেহেতু নবী অকলর কুনু হিসাব পরিপূর্ণ দুনিয়ার কুনু মানষে জানে না। কেউ কইতরা 2,24,000, কেউ কইতরা 1,24,000, কেউ আরো বেশও কইতরা, কেউ আরো কমও কইতরা। অউ সবচাইতে বেশি ইজমায়ে উম্মতর মত অইলো 1,24,000 অথবা 2,24,000 নবী আর রসুল আল্লায় জমিনো আগমন ঘটাইছইন। পৃথিবীর প্রত্যেকটা মানব সভ্যতারে দ্বীনর দাওয়াত দিয়া, ইসলামর দাওয়াত দিয়া, জাহান্নামর রাস্তা থাকি ফিরাইয়া সুজা জন্নতো লইয়া যাইবার লাগিয়া। এর মধ্যে আল্লায় 1,24,000 নবীর সর্বশেষ যে নবী আল্লায় আমরারে দিছলা, আমরারে যে নবী দান করছলা, আমরা যে নবীরে দেখছি না, না দেখিয়াও আইজ পাগল, যে নবীর আদর্শে পাগল, গোটা পৃথিবীর মানব জাতি যে নবীর আখলাকো পাগল, আদর্শত পাগল, অউ নবীর নাম নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লায় কালামুল্লাহ শরীফ তান উপরে নাজিল করছইন। আর পৃথিবীর কুনু নবীরে আল্লায় কালামুল্লাহ শরীফ নাজিল করছইন না। অইন্যান্য নবী অকলরে তৌরাত দিছইন, নবী ঈসারে আল্লায় ইনজিল দিছইন, নবী মুসারে আল্লায় তৌরাত দিছইন, নবী দাউদরে আল্লায় জবুর দিছইন, আর বাকি নবী অকলরে 100 খান সহিফা অকল দিছইন। অর্থাৎ 103 খান কিতাব এই জমিনো আইয়া রদবদল অইগেছে গিয়া, জমিনো বদলি গেছে গিয়া। একমাত্র মহান আল্লাহ রব্বুল ইজ্জত ওয়াল জালালে আমাদেরকে কালামুল্লাহ শরীফ দান করছইন। দান করিয়া আল্লায় কুরআনুল করিমর এক জাগার মধ্যে বলেন, "إنا نحن نزلنا الذكر وإنا له لحافظون। ও নবী মুহাম্মাদুর রাসূলুল্লাহ, আমি আল্লায় তুমারে যে পূর্ণাঙ্গ কালামুল্লাহ শরীফ অখান দান করিয়ার, আমি আল্লায় যে কালামুল্লাহ শরীফ, কোরআনুল করিম, কোরআনে মাজিদ তুমার উপরে আমি আল্লায় অবতীর্ণ করিয়ার, এই কালামুল্লাহ শরীফর হেফাজতর কুনু টেনশন করিও না। এই হেফাজতর জিম্মা আমি আল্লায় আপনার আতো দেই নাই। এই কালামুল্লাহ শরীফ রক্ষণাবেক্ষণর দায়িত্ব আমি আল্লায় আপনার আতো দেই নাই। কালামুল্লাহ শরীফ কিয়ামত পর্যন্ত সংরক্ষণ থাকবো, সুরক্ষিত থাকবো। সম্পূর্ণ দায়িত্ব আমি আল্লায় নিয়া নিলাম। কউক্কা সুবহানাল্লাহ। আমার দুস্ত অকল, আমার বুজুর্গ অকল, আল্লায় এমন এক কালামুল্লাহ শরীফ আপনার আমারে দান করলা। গোটা দুনিয়ার মধ্যে হাজারো কিতাব অকল আছে, ধর্মগ্রন্থ আছে। গোটা দুনিয়া বিচার করলে একজন বাইবেলর হাফিজ আপনে তুকাইয়া পাইতা নায়। গোটা দুনিয়া আপনে বিবেচনা করলে রে ভাই, গোটা দুনিয়ার সমীক্ষা আটাইলেও হাজার রামায়ণর হাফিজ পাইতা নায়, হাজার গীতারও হাফিজ আপনে পাইতা নায়। মগর আল্লায় তার কালামুল্লাহ শরীফর হেফাজত করাইবার লাগিয়া গোটা পৃথিবীর মধ্যে 2 কোটিরও বেশি কোরআনে হাফিজ অকল আল্লায় গোটা দুনিয়ার জমিনো বানাইয়া রাখছইন। কও সুবহানাল্লাহ। গোটা দুনিয়ার পৃথিবীর মধ্যে, গোটা দুনিয়ার মধ্যে আল্লায় 2 কোটিরও বেশি কোরআনুল করিমর হাফিজ বানাইয়া রাখছে। কারণ একদিন হয়তো ইলাও জমানা আইবো, আইজ বেঈমানর বাইচ্চাইন্তে মাদারিস ভাঙ্গিতরা, মাসাজিদ অকল ধ্বংস করতরা রে ভাই। ইলাও এক জমানা আইবো, কিছু মুনাফিক অকলে কোরআন শরীফ জ্বালাইবা, কোরআনুল করিম অকল লাইব্রেরির থাকি হরাইবা, কোরআনুল করিম অকলর ছাপাখানা বন্ধ করবা। কিয়ামত পর্যন্ত মহান আল্লাহ রব্বুল আলামিনর কোরআনর হুকুম জারি রাখবার লাগিয়া, কোরআনে করিমর তিলাওয়াত জারি রাখবার লাগিয়া আল্লায় ঘরে ঘরে হুফফাজিনে কেরাম অকল তৈয়ার করিয়া দিবা। অর্থাৎ আপনার ছেলে মাদ্রাসাত দিলে সহজে আল্লায় স্মরণ শক্তি বাড়াইয়া দিবো। অগুরে আল্লায় কোরআনুল করিম হাফিজ বানাইয়া, অগুর সিনা দিয়া আল্লায় তার কোরআনে করিমর হেফাজত করবো। কও সুবহানাল্লাহ। আইজ আমরার ঘরে ঘরে হাফিজ অকল নানি? হাজারো হাফিজ অকল মাদ্রাসাত আমরা দেই কোরআনে করিম হিফজ করবার লাগিয়া। অর্থাৎ আল্লার থাকি কোরআনে করিম হিফজ করা সহজ জিনিস নায়। আল্লার খাস দয়ার মায়া পড়ে, উস্তাদ অকলে দোয়া দেইন, মেহনত করইন, হাফিজ সাব অকল বনইন। অর্থাৎ হউ যে আল্লায় কইছলো, "إنا نحن نزلنا الذكر وإنا له لحافظون।" ও নবী মুহাম্মাদুর রাসূলুল্লাহ, কিয়ামত পর্যন্ত কোরআনে করিম জমিনো থাকবা। পৃথিবীর সমস্ত মুসলমান অকলে যুদি চেষ্টা করইন, এর বাদেও কালামুল্লাহ শরীফর এক নুক্তারে পরিবর্তন করতে পারতা নায়, একটা জবররে পরিবর্তন করা সম্ভব অইতো নায়, একটা নুক্তারেও পরিবর্তন করা কুনু সময় সম্ভব অইতো নায়। কারণ আমি আল্লায় গোটা পৃথিবীর মানব সভ্যতার সামনে চ্যালেঞ্জ ছুড়িয়া দিয়ার, ই আল্লায় গোটা পৃথিবীর মানষে কোরআনর হেফাজত করার দরকার অইতো নায়। আমি আল্লায় কালামুল্লাহ শরীফর হেফাজতর দায়িত্ব আমি আমার কুদরতি হাতে নিয়া নিলাম। কউক্কা সুবহানাল্লাহ। এরলাগি কালামুল্লাহর তিলাওয়াত অত মজা, পৃথিবীর কুনু হাফিজ সাবে তিলাওয়াত করলে মজা লাগে, কুনু জেনারেল পাবলিকে তিলাওয়াত করলে মজা লাগে, কুনু আম মানষে তিলাওয়াত করলেও মজা লাগে, কুনু কারি সাবে তিলাওয়াত করলেও মজা লাগে। কারণ আল্লায় তিলাওয়াতর মধ্যে এত মজা সৃষ্টি করিয়া দিছইন রে ভাই, কিয়ামত পর্যন্ত যুদি কুনু মানষে তিলাওয়াত করিয়া যায়, এর বাদেও আল্লার কালামর মধ্যে বুরা লাগতো নায়। কউক্কা ঠিক কি না? অউ আল্লায় কালামুল্লাহ শরীফ 114 সূরা, অর্থাৎ 6666 আয়াত আল্লায় জমিনো নাজিল করলা। এর মধ্যে 113 সূরার মধ্যে আল্লায় ফার্স্টে শুরুয়াতো বিসমিল্লাহ দিলা। আর 10 নম্বর সূরা, 10 নম্বর পারার সূরা, সূরাতুত তওবার শুরুয়াতো আল্লায় বিসমিল্লাহ না দিয়া, অউ 114 সূরার 14 বিসমিল্লাহ পুরা করতে গিয়া আল্লায় অইন্য এক জাগার মধ্যে إنه من سليمان وإنه بسم الله الرحمن الرحيم। অউ আল্লায় অইন্য সূরার মধ্যে আরেকবার বিসমিল্লাহ অখান লেখিয়া দিয়া গোটা কুরআনুল করিমর 114 সূরার 14 বিসমিল্লাহ আল্লায় সম্পূর্ণ করছইন। কও সুবহানাল্লাহ। এর লাগিয়া আমরার প্রায় কিতাবর উপরে লেখা থাকে না নি, 786 লেখা থাকে না নি? 786 আসলে কতটুকু যুক্তিসঙ্গত? অর্থাৎ 786, সংখ্যা 786। প্রায় মেসাব অকলে তাবিজ দিতে তাবিজর উপরে লেখা থাকে না নি? আরবিতে, বাংলাতে, হিন্দিতে, উর্দুতে 786-এ কুনুদিন বিসমিল্লাহ অয় না। কারণ 786-এ আপনে বিসমিল্লাত 19টা হরফ আছে। কয়টা? 19টা। 19টা হরফ দিয়া 114 সূরারে যদি আপনে ভাগ, যোগ, বিয়োগ, পূরণ করইন, তে দেখবা 786 দাঁড়ায় না। ভাঙ্গাত যদি লাগইন, তে 786 অয় না। আসলে 786 দিয়া অন্য ধর্মর এক দেবীর নাম অয়, কিন্তু আমরারে বুঝাইতে গিয়া, আমরার ইমান দুর্বল করতে গিয়া 786 অর্থাৎ 786, আমরার ইমান দুর্বল করতা করিয়া কিছু অমুসলমান অকলে ষড়যন্ত্র করিয়া, কুকা পণ্ডিত, ইন্দ্রজাল, অতা কিছু কিতাব আছে না নি, বইয়ান আছে না নি, অগুলাত লেখিয়া থইন যে মুসলমানর ইমান দুর্বল অইতো লাগি। আমরাও সুজা পাই, গাড়ির ড্রাইভার অকলে গাড়ির সানগ্লাসো, সামনর গ্লাসো 786, নিচে তেরা, চন্দ্র আর তেরার উপরে, মাতইন না কেনে? কেনে? অর্থাৎ 786 দিয়া উরে বিসমিল্লাহ অয় না, বালা করি মিলাই অইবো। আমারে আমার উস্তাদে মহতরমে ক্লাসো আমি জিকার করছলাম, প্রশ্ন করছলাম, কথা প্রসঙ্গে আইছে হিসাবে কইয়ার, লেখা আপনার ম্যাটার, না লেখাও আপনার ম্যাটার, আমি যেটা পাইছি ওটা কইয়ার। যে 786-এ, আল্লায় আমার হযরত উস্তাদে মহতরমর কবর ওখান জন্নতর বাগ বানাইয়া দেউক্কা, যদিও মারা গেছইন, জুরে কউক্কা আল্লাহুম্মা আমিন। ও তাইন কইছলা, "ওবা জাবির হুসাইন, 786 অর্থাৎ 786-এ বিসমিল্লাহ অয় না।" তো তাইন সম্পূর্ণ বোর্ডও দেখাইয়া দিছইন। আমরা এখন লেখি, যাই হোক, ও আল্লায় 114 সূরা 19টা হরফ দিয়া আমরারে, বিসমিল্লাহ 19টা হরফ আছে, 114 সূরার বিসমিল্লাহ। কোরআনুল করিমো যদিও 113 সূরাত বিসমিল্লাহ আছে, মগর আল্লায় এক সূরাত দুইবার বিসমিল্লাহ দিছইন, একটার শুরুয়াতো দিছইন আর মাঝখানো দিছইন। অর্থাৎ অখান বুঝাইছইন কোরআনুল করিমর 114 সূরার 114 বিসমিল্লাহ পরিপূর্ণ আছে। কউক্কা সুবহানাল্লাহ। আরো জোরে করি কই সুবহানাল্লাহ। আমার দুস্ত অকল, আমার বুজুর্গ অকল, ও আল্লায় সূরাতুল বাকারা 2 নম্বর সূরা, হামদু থাকিয়া শুরু করলে কোরআনুল করিমর সূরা বাকারা 2 নম্বর সূরা। ও সূরাতুল বাকারা শুরু করতে সময় আল্লায় তফসিরে ইবনে কাসিরর মধ্যে লেখইন, আল্লায় এমন এক সূরায়ে বাকারা জমিনর মধ্যে নাজিল করলা রে ভাই, সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অকলরে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিকার, হুনো সাহাবায়ে কেরাম অকল, আজকে তোমাদের সামনে ওলা একটা সূরা আমি তোমাদের সামনে উপস্থাপন করতাম নি, যদি তুমিতাইন ইচ্ছুক থাকো। সাহাবায়ে কেরাম অকলে আরজ করইন, ইয়া রাসূলুল্লাহ, এত মাহাত্ম্যওয়ালা, এত মর্যাদাপূর্ণ সূরা যদি থাকে না, আপনে জানাউক্কা। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম আয় ফরমাইন, আল্লায় কালামুল্লাহ শরীফর মধ্যে এমন একটা সূরা দিছইন, যে সূরার নাম অইয়া থাকলো সূরায়ে বাকারা। যদি কুনু মুসলমানর ঘরো সূরা বাকারা তিলাওয়াত করা হয়, অর্থাৎ লাগাতার রেগুলার প্রতিদিন এশার নমাজ পড়িয়া অথবা মাগরিবর নমাজ পড়িয়া কুনু মুসলমানর ঘরো যদি সূরাতুল বাকারা তিলাওয়াত করা হয়, একটানা 40 দিন পর্যন্ত কুনু মুসলমানর ঘরো যদি সূরা বাকারা তিলাওয়াত করা হয়, আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম আয় ফরমাইন, ই ঘরর মানষরে দুনিয়ার কুনু শয়তানে, দুনিয়ার কুনু মুনাফিকে, দুনিয়ার কুনু জাদুকুরে, দুনিয়ার কুনু টুটকা মুল্লায়, দুনিয়ার কুনু জাদু টুনা করনেওয়ালা মুল্লায়, এমনকি আল্লাহর সৃষ্টিগত শয়তানে এই ফ্যামিলির মানষর কুনু ক্ষতি করতে পারতো নায়। কও সুবহানাল্লাহ। আমরারে বিভিন্ন লাইনে মানষে ক্ষতি করার চেষ্টা করে, করে না? কেউ ডাইরেক্টলি মারে, কেউ মুখ দিয়া গাইলায়, আর কেউ আর না পারলেও টুটকাইন্তর দ্বারো গিয়া আমরার ক্ষতি করার চেষ্টা করে। এমনকি জিন্নাতেও আমরারে, এরলাগি মাঝে মাঝে আপনারা মোবাইলো দেখইন যে শরঈ রুকাইয়া চিকিৎসা, অর্থাৎ পৃথিবীর প্রত্যেক মুসলমানর দরকার মাঝে মাঝে রুকাইয়া করা, মাঝে মাঝে রুকাইয়া করা। অর্থাৎ কোরআনুল করিমর রুকাইয়ার আয়াত যেগুলা আছে, ওগুলা জুরে জুরে শ্রবণ করা। জুরে আপনে তিলাওয়াত একজনদি করাইয়া আপনে দাঁড়া বইয়া হুনা। কেনে? আপনার শরীলো যদি জিন্নাতে কুনু কিয়া করে, আপনার শরীলো মানষে যদি কুনু কিয়া করইন, আপনার শরীলো যদি অন্য কুনু মানষে কিচ্ছু করিলায়, রুজির ক্ষেত্রে বাধা আয়, ঘরো ফিতনা আয়, দেখবা, আমার মাত অসুবিধা অর নি ভাই, বুঝতে অসুবিধা অর নি? যদি ফ্যামিলিত দেখা যায় সংসারো ঝামেলা দেখা দেয়, অয় না নি ইলা? বউর লগে জামাইর হিজে না, জামাইর লগে বউর হিজে না, হরির লগে বউর হিজে না, বউর লগে হরির হিজে না, ওলা অয় না নি? ই ক্ষেত্রে যদি ফ্যামিলিত ঝামেলা দেখা দে, আপনার মাথায় কাম করে না, সবসময় বুধবারে আপনে খবিসি করতা, শরীয়ত বিরোধী কার্যকলাপ করতা, তে বালা এক হাফিজ সাবর দারো গিয়া, তানে নায় থুড়া হাদিয়া থুড়া বেশ করি দিয়াও, বলে আপনে রুকাইয়ার আয়াতগুন তিলাওয়াত করউক্কা, আমি হুনি। কেনে? আপনার শরীলো বুঝবা যে জিন্নাতে আপনারে বেফেসে ফালাই দিছে। এক্সাম্পল হিসাবে আমি এখান কথা কইতাম পারি, যদি আপনারা মাইন্ড করইন না, গুসা করইন না, আর নেগেটিভ লাইনে বুঝইন না, কইতাম নি? আইজ থাকিয়া 5 দিন আগর ঘটনা, আজকে 29 তারিখ, 12টা বাজিলে 30 তারিখও পার অইল। আমি 24 তারিখ প্রোগ্রাম বাংলাদেশ করিয়া 25 তারিখ আইছি, অর্থাৎ কাস্টমর ঝামেলার কারণে আইতাম পারছি না। বাংলাদেশর কাস্টম এখন টাইট অইগেছে। ইটা যারা যায় এরা বুঝ পাইবো এখন, এরা যারা যায় না জীবনেও বুঝতো নায়। আর আগর বাংলাদেশ ভারতর সম্পর্ক রইছে না। তো বাংলাদেশর এক মেসাবর কাছে শাহপরান সিলেট, আমি যাই প্রায় সময়। এক হাফিজ সাব লইয়া আইছইন, আমার ই হুজুরর বয়স বাক্কা অইবো, মনে করইন 25-র ভিতরে বয়স, 20 থাকি 25-র ভিতরে। মেসাবে রুকাইয়া করার বাদে জিকার করলা, ই ছেলেটার সমস্যা কিতা? অউ ছেলে স্বাভাবিক থাকতে সময় জবাব দিছে যে ছেলেটায় খালি হস্তমৈথুন করে। হস্তমৈথুন করা কত বড় গুনা আর কত বড় পাপ, ইটা আপনারা বালা বুঝইন। তো আর কিচ্ছু তার বালাও লাগে না। এক কথায় শুধু অখানউ হে তার প্রতিদিন তার হস্তমৈথুন করতেউ লাগে, নাউজুবিল্লাহ। লইয়া আওয়ার বাদে তারে চলাইলা, রুকাইয়ার আয়াত পড়িয়া চলাইলা, জিকার করলা, আনসার দিলো যে আমি 5 বছর থাকি তার লগে আছি, আর হেও কইছে আমি 5 বছর থাকি ইতা করিয়ার। তে মানষর মাইন্ড, মানষর সিস্টেমরে, গোটা ফ্যামিলির মধ্যে ঝামেলা লাগায় শয়তানে। আর আমরার জমিনো কিছু মানুষরূপী শয়তান আছইন, যেগুন দেখতে মানুষ লাগে, বাজারো আপনার লগে চা খাইবো বইয়া, আপনার ঘরো গিয়া ভাতও খাইবো, কিন্তু ক্ষতি করে কুনবায় আপনে বুঝ পাইতা নায়। এরলাগি কোরআনুল করিমো আল্লায় সূরা বাকারা দিছইন। সূরাতুল বাকারা যদি কুনু মানষর ঘরো রোজানা তিলাওয়াত অয়, একটানা 41 দিন পর্যন্ত কন্টিনিউ তিলাওয়াত অইতো, অর্থাৎ আলিফ লাম মিম যালিকাল কিতাবু লা রাইবা ফি থাকি লইয়া কোরআনুল করিমর অউ সূরার লাস্টর আয়াত, রব্বানা ওয়ালা তুহাম্মিলনা মা লা তাকাতা লানা বিহি ওয়াফু আন্না ওয়াগফির লানা ওয়ারহামনা আনতা মাওলানা ফানসুরনা আলাল কওমিল কাফিরিন। অউ পর্যন্ত যদি প্রতিদিন কুনু মুসলমানর ঘরো তিলাওয়াত করা হয়, আল্লার কসম খাইয়া কইয়ার, ই ঘরর ফ্যামিলির মানষরে দুনিয়ার কুনু মুনাফিকে, দুনিয়ার কুনু শয়তানে, দুনিয়ার মানুষরূপী শয়তান থাকি লইয়া আর জিন্নাত অকল থাকি লইয়া ই ঘরর মানষর রাই পরিমাণ ক্ষতি পৃথিবীর কুনু মখলুকাতে করতে পারতো নায়। কউক্কা সুবহানাল্লাহ। এরলাগি তিলাওয়াত করবা। ঘরো হাফিজ সাব অকল যদি থাকইন, মাগরিবর নামাজ পড়িয়া, "বাবারে, আমার ঘরো অগু তিলাওয়াত করিয়া যা।" থুড়া জুরে অইতো, জুরে তিলাওয়াত অইতো, কিন্তু জুরে তিলাওয়াত অইতো। অর্থাৎ ই মাদ্রাসা তো যেহেতু ইখানো রুম নাই, কামরা নাই, ডাইরেক্ট মাদ্রাসা, আপনার ঘর বানাইলে তো তিন চাইর রুম, পাঁচ রুম থাকে, এক রুমো বইয়া তিলাওয়াত করলে সব রুমো হুনা যাইতো আওয়াজ। এতে যদি ছোট্ট বক্স এগু আনইন, আর মাইক্রোফোন আলা বক্স থাকে না নি আমরার, অউ বক্স, অউ মাইক্রোফোন অগু তিলাওয়াত অয়, বক্স অইলে সারা হুনিল্লা। অতটুকু জুরে আপনে তিলাওয়াত করতা। আমার দুস্ত অকল, আমার বুজুর্গ অকল, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামায় ফরমাইন, সূরাতুল বাকারা তিলাওয়াত করার, সূরাতুল বাকারার মধ্যে আরো দুইটা আয়াত আছে, একটা আয়াত থাকলো আয়াতুল কুরসি, আর হউ সূরা আপনার লিল্লাহি মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ থাকি লইয়া লাস্টর আয়াত পর্যন্ত যে মুসলমানর ঘরো রোজানা তিলাওয়াত করা হয়, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামায় ফরমাইন, 3 দিন পর্যন্ত দুনিয়ার কুনু শয়তান, মানুষরূপী শয়তানর ওয়াসওয়াসা আর অরিজিনাল শয়তানর ওয়াসওয়াসা পর্যন্ত এই ফ্যামিলির মধ্যে ঢুকিতে পারতো নায়। কও সুবহানাল্লাহ। তাফসীরে ইবনে কাসীরো লেখইন, হযরতে উসাইদ রাদিয়াল্লাহু তাআলা আনহুয়ে এশার নামাজ পড়িয়া তান ঘরর মধ্যে সূরা বাকারা অগু তিলাওয়াত করা আরম্ভ করইন। যে সময় সূরা বাকারা তিলাওয়াত করা আরম্ভ করইন রে ভাই, অউ সময় দেখইন তান গোয়ালার মধ্যে বান্দা ঘুড়া এক সাইডর মধ্যে তান শিশু সন্তান শায়িত আছলো। আর তাইন যে সময় সূরা বাকারা অগু তিলাওয়াত করা শুরু করইন, অউ সময় দেখইন ঘুড়া অগে লাফালাফি আর ফাল্লাফাল্লি করে। 2 নম্বরে আবার তাইন তিলাওয়াত বন্ধ করইন, ঘুড়ায় লাফালাফি আর ফাল্লাফাল্লি বন্ধ করিলায়। 3 নম্বরে যখন আবার তিলাওয়াত শুরু করইন, আবার দেখইন ঘুড়ায় আবার লাফালাফি আর ফাল্লাফাল্লি করে। এইভাবে তাইন ডরাইয়া দেখলা, আর যুদি ঘুড়ায় লাফালাফি আর ফাল্লাফাল্লি করে, হয়তো তান সন্তানর কুনু ক্ষতি অইযিতে পারে। এরলাগি তিলাওয়াত বন্ধ করিয়া দরওয়াজা খুলিয়া যখন আসমানর দিকে তাকাইন, অউ সময় দেখইন আসমানর দিক দিয়া নিচর দিকে এক ঝাঁক আকাশর তারকা মণ্ডলীর লাখান ঝলমল ঝলমল করিয়া তান বাড়ির উঠানর উপরে ঘুরাফিরা করতেছে। কও সুবহানাল্লাহ। হযরতে উসাইদ রাদিয়াল্লাহু তাআলা আনহু ফজরর নমাজর মধ্যে গিয়া সাহাবায়ে কেরাম অকলর সামনে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে আরজ করইন, ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী, গত রাত্রিতে আমার সামনে আমার লগে এমন একটা আচানক ঘটনা ঘটিছে। বিশ্বনবীয়ে ফরমাইন, উসাইদ, কও চাইন কি এমন আচানক ঘটনা? হযরতে উসাইদে ফরমাইন, নবী, গতকালকে রাত্রে আমি যখন এশার নমাজ পড়ি আমার ঘরর মধ্যে সূরা বাকারা আমি তিলাওয়াত আরম্ভ করলাম, দেখলাম আমার ঘুড়াটায় বড় লাফালাফি করের। আমি তিলাওয়াত বন্ধ করলে আমার ঘুড়ায় লাফালাফি ফাল্লাফাল্লি বন্ধ করিলায়। আবার যখন আমি তিলাওয়াত আরম্ভ করি, আবার দেখি আমার ঘুড়াটায় লাফালাফি করে। আমার ডর আইলো, ঘুড়ায় যুদি এইভাবে লাফাইতে থাকে, হয়তো আমার শিশু সন্তান তার ধারর মধ্যে ঘুমন্ত আছে, আমার সন্তানর কুনু ক্ষতি অইযিতে পারে। এরলাগি ডরাইয়া আমি তিলাওয়াত বন্ধ করলাম। কও সুবহানাল্লাহ। ওগো আল্লাহর নবী, ঘর থাকি বারইয়া দেখলাম আমার উঠানর উপরে আকাশ মণ্ডলী থাকিয়া তারকার এক ঝলক আইয়া আমার উঠানর মধ্যে ঘুরাফিরা করের। নবী, ই বিষয়ে আমি তো কিচ্ছু বুঝলাম না, একটা বার্তা যুদি আপনে আমারে বুঝাইয়া দিতায়। বিশ্বনবীয়ে ফরমাইন, উসাইদ, তুমি যুদি সারাটা রাত্র তুমার ঘরর মধ্যে তিলাওয়াত করিয়া যাইতায়, সারাটা রাইত যুদি সূরা বাকারা তুমার ঘরর মধ্যে তুমি তিলাওয়াত করিয়া যাইতায়, তাহলে এরা কুনু আকাশর তারকা নায়, আল্লাহর প্রেরিত একদল স্পেশাল ফিরিস্তা তুমার ঘরর দিকে রওয়ানা দিছলা, শুধুমাত্র তুমার তিলাওয়াত হুনবার লাগি। কও সুবহানাল্লাহ। ফজর পর্যন্ত যুদি সূরা বাকারা তুমার ঘরর মধ্যে তিলাওয়াত করিয়া যাইতায়, ফজর পর্যন্ত ই ফিরিস্তা তুমার বাড়ির সামনাখানো থাকলা অনে। আর মদিনার সমস্ত সাহাবায়ে কেরাম অকলে মন ভরিয়া, চউখ ভরিয়া আল্লাহর রহমতর ফিরিস্তা দেখলা অনে। কও সুবহানাল্লাহ। এতটুকু ফজিলত সূরা বাকারার। অথচ আল্লায় কুরআনুল করিম অখান সূরাতুল বাকারার শুরুয়াতো আল্লায় এমন এক আয়াত দিয়া ভূমিকা দিয়া দিলো, যালিকাল কিতাবু লা রাইবা ফীহ। ও নবী মুহাম্মাদুর রাসূলুল্লাহ, তুমারে আমি আল্লায় যে কালামুল্লাহ তুমার উপরে নাজিল করিয়ার, যে কালামুল্লাহ শরীফ তুমার উপরে আমি আল্লাহ তাআলা অবতীর্ণ করিয়ার, এই কালামুল্লাহর মধ্যে রাই পরিমাণ কুনু শক নাই, রাই পরিমাণ কুনু সন্দেহ নাই। কিয়ামত পর্যন্ত সমস্ত পৃথিবীর মানব জাতিও যুদি চায় কালামুল্লাহ শরীফর মাঝে একটা ভুল ধরতো, ভুল বার করতো, আমি চ্যালেঞ্জ দিয়া কইয়ার, এমন এক কালামুল্লাহ তুমারে দিয়ার, এমন এক কালামুল্লাহ তুমার উম্মতর আতো আমি আমানত দিয়ার, কিয়ামত পর্যন্ত রাই পরিমাণ শক থাকতো নায়, সন্দেহ থাকতো নায়, একদম নির্ভেজাল, একদম নির্ভুল এক কিতাব তুমার উপরে আমি আল্লায় নাজিল করিয়ার। কও সুবহানাল্লাহ। মধুর বন্দর মুসলমান, কুনু মানষে এখান লিফলেট বানাইলে, কুনু মানষে এখান বই বানাইলে, একটা পুস্তক জমিনর মধ্যে লেখালেখি করলে, অউ বই লেখার আগে ভূমিকার মধ্যে লেখা থাকে, ও আমার পড়নেওয়ালা ভাইয়েরা, আমার এই বইখান্তা পড়ার বাদে বইর মধ্যে যুদি কুনু ভুল পাও, কুনু কিচ্ছু পাও, তুমরা আমারে ক্ষমার দৃষ্টিতে দেখিয়া সংশোধন করার সুযোগ দিও। কও ঠিক কি না? অলা লেখইন না নি? কিন্তু আল্লায় 6666 আয়াত বিশিষ্ট এক কালামুল্লাহ নাজিল করলো রে ভাই। 114 সূরা বিশিষ্ট এক কালামুল্লাহ আমরারে আমানত দিলা, যে কালামুল্লাহর শুরুয়াতো আল্লায় লেখিয়া দিলাইলা, যালিকাল কিতাবু লা রাইবা ফীহ। ও নবী মুহাম্মাদুর রাসূলুল্লাহ, কিয়ামত পর্যন্ত এই কালামুল্লাহ অলা এক কিতাব তুমারে দিয়ার, যেখানো রাই পরিমাণ কুনু ভুল নাই, কুনু শক নাই, সন্দেহ নাই। পৃথিবীর সারা মানষেও যুদি চায় কালামুল্লাহ শরীফর ভুল ধরতো, আপনার ভুল বার করতো, আমি নবী আল্লায় কইয়ার, কিয়ামত পর্যন্ত সারার সামনে চ্যালেঞ্জ দিয়ার, পৃথিবীর কুনু বেটার দম নাই ভুল বার করতো। কও সুবহানাল্লাহ। হাছইন নি? কোরআনে করিমর আইজ পর্যন্ত ভুল বার করা পৃথিবীর ইলা কুনু জাতি নাই, ইলা কুনু মানষর সাহস হয় নাই। জোরে কউক্কা সুবহানাল্লাহ। আমার দুস্ত অকল, আমার বুজুর্গ অকল, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামায় আল্লাহর কালামুল্লাহ শরীফ যখন মক্কাতুল মুকাররমার মধ্যে তিলাওয়াত করতা, মক্কার বড় বড় বেঈমান মুরতাদ অকলে নবীজির বিরোধিতা করলেও রে ভাই, মগর আল্লাহর নবীর কালামুল্লাহ তিলাওয়াত হুনার লাগিয়া পাগল থাকতা। উতবা, শাইবা, আবু জেহেল, আবু লহব থাকি লইয়া সারায় মিটিং করলা, ও দুনিয়ার মানব সভ্যতা অকল, আব্দুল্লাহর ফুয়া মুহাম্মদ পাগল অইগেছে। কও নাউজুবিল্লাহ। তুমরারে কইয়ার আব্দুল্লাহর ফুয়া মুহাম্মদ পাগল অইগেছে, ধারো যাইও না, ইগুর তিলাওয়াত খান্তা হুনিও না। দুনিয়ার সারা মানষে এইভাবে প্রচার করলেও রাত্রিবেলা যখন নবীজিয়ে নামাজর মধ্যে তিলাওয়াত করতা, নবীজিয়ে যখন নামাজর মুসল্লাত দাঁড়াইয়া অবিকল কালামুল্লাহ শরীফ তান জবান মুবারক দি তিলাওয়াত করিয়া যাইতা, মক্কার বড় বড় লিডার অকল, মক্কার বড় বড় সর্দার অকলে গিয়া আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামার জবান মুবারক তিলাওয়াত হুনবার লাগিয়া সারাটা রাইত কামরার বাহিরে দাঁড়াইয়া থাকতা। কও সুবহানাল্লাহ। আর কইতা, আব্দুল্লাহর ফুয়া মুহাম্মদে নয়া ধর্ম বার করলে কিতা অইলো, মগর আব্দুল্লাহর ফুয়া মুহাম্মদর জবান দিয়া যে কবিতা বাহির হয়, যে তিলাওয়াত বাহির হয়, ইলা মজা পৃথিবীত আর কুনুদিন পাই নাই। কউক্কা সুবহানাল্লাহ। আমার দুস্ত অকল, আমার বুজুর্গ অকল, বিশ্ব নবীয়ে তিলাওয়াত করিয়া যায়, তান উম্মত অকলরে বিভিন্ন লাইনে তিলাওয়াত করাইয়া যায়। মক্কার বড় বড় কবি অকলে গিয়া নবী মুহাম্মাদুর রাসূলুল্লাহর দ্বারস্থ অইয়া ফরমাইন, "ও আব্দুল্লাহর ফুয়া মুহাম্মদ, তুমি যেতা কবিতা পড়িয়া যাও, ইতা কবিতা জীবনে হুনি নাই। অতা এক টুকরা কবিতার টুকরা যুদি আমার সামনাখানো তুমি দিতায়, আমরা চেষ্টা করলাম অনে অউ কবিতার লগে কবিতা মিলাইয়া আর এক টুকরা কবিতা বানাইতাম।" কও নাউজুবিল্লাহ। আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামায় ফরমাইন, আমার দেওয়ার কুনু ক্ষমতা নাই, ক্যাপাসিটি নাই। আল্লাহর তরফ থাকি যখন কুনু আদেশ আইতো নায়, আল্লায় লগে লগে ফরমাইন, "নবী, আমি আল্লায় তুমারে কইয়ার, কালামুল্লাহ শরীফ থাকি লম্বা কুনু আয়াত তুমি নাজিল করিও না, লম্বা কুনু আয়াত তুমি তারারে দিও না। কুরআনুল করিমর সবচাইতে ছোট সূরা ইন্না আ'তাইনাকাল কাউসার, অউ আয়াতর টুকরা অখান তুমি কবি অকলর আতো দিয়া দিলাইও, আর তারারে চ্যালেঞ্জ দিয়া দিও, পারলে অউ আয়াতর বাদে কিতা অইতো, অউ আয়াতর আগে কিতা অইতো, অউ আয়াতর মাঝখানো কিতা অইতো, চ্যালেঞ্জ দিয়া ছাড়িয়া দিও, পারলে তারারে কও জুড়া লাগাইয়া দিতো।" কও সুবহানাল্লাহ। মক্কার বড় বড় কবি অকলে আয়াতে করিমা অখান লইয়া গেলা, ইন্না আ'তাইনাকাল কাউসার, ছোট্ট আয়াত নানি ভাই, হ্যাঁ? লইয়া গিয়া এক সপ্তাহ পর্যন্ত মেহনত করইন, চেষ্টা করইন, এক সপ্তাহ পর্যন্ত মেহনত আর চেষ্টা করইন। চেষ্টা করিয়া যখন পারইন না, না পারিয়া আইয়া বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে তারা প্রত্যেকজন কবি অকলে তারার ভাষায় জবাব দিলাইলা, "ও আব্দুল্লাহর ফুয়া মুহাম্মদ, তুমি যে কবিতার টুকরা টুমা আমাদের হাতর মধ্যে তুলিয়া দিছলায়, এটা দুনিয়ার কুনু মানষর বানানো কবিতার টুকরা নায়। লাইসা হাযা কালামুল বাশার, এটা অদৃশ্য কুনু জিনিস, দুনিয়ার কুনু মানুষর বানানো আয়াত নায়, অর্থাৎ অদৃশ্য নিশ্চয়, গায়েব থাকিয়া তুমারে কেউ দান করে। এরপরে তুমি তিলাওয়াত করিয়া যাও।" কউক্কা সুবহানাল্লাহ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহিল্লাযী হাদানা লিহাযা ওয়া মা কুন্না লিনাহতাদিয়া লাউলা আন হাদানাল্লাহ। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, আমরার পক্ষ থাকি অগণিত দুরূদ আর সালাম, আর আমরার জমাআতর খবর, ই মুদরসা খান্তার খবর নিয়া বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো আপনে পৌঁছাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, ই এলাকার তামাম জিন্দা মুর্দারে আপনে মাফ করিয়া দেও। লক্ষানে আপনে আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, জীবনে জানিয়া না জানিয়া, দেখাইয়া লুকাইয়া ছাপাইয়া যত জাত গুনাহ অকল জমিনো করলাম রে দয়াল, সব গুনার উপরে শর্মিন্দা অইয়া তুমার কাছে খুজিয়ার। আল্লাহ, আপনে আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, আমরার গুনার কারণে বড় বড় বেমার আজার দিয়া বিছানাখানো ফালাইয়া আপনে আমরারে পরীক্ষাখান করিও না আল্লাহ। ইয়া আরহামার রাহিমিন, আপনে আমরারে মাফ ফরমাও। আল্লাহ, আপনে আমরার জিন্দা মুর্দা মা আর বাবারে আপনে মাফ করিয়া দেও। ই জমাতো অনেক আছি, কেউরর মা নাই, কেউরর বাবা নাই আল্লাহ। আমরার কবরবাসী মা আর বাবার কবররে আপনে জন্নতর বাগান বানাইয়া দেও। আল্লাহ, আমরার মা আর বাবা যারা জীবিত আছইন, আল্লাহ, তান তানর খেদমত করি করি আপনে আমরারে জন্নতি বনার তৌফিক দেও। আমরার মা আর বাবার হায়াতে তৈয়্যিবা, সিহতে কুল্লিহা দান ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, ই মাদ্রাসারে আপনে কবুল ফরমাও। আল্লাহ, ই মাদ্রাসার যত যার জরুরিয়াত অকল আছে রে দয়াল, আপনার গায়েব থাকি আপনে আল্লাহ ইখানটারে পুরা করিয়া দিও। ইয়া আরহামার রাহিমিন, ই মাদ্রাসার মুতাআল্লিমিন, মুআল্লিমিন অকলরে আপনে কবুল আর মঞ্জুর ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মার খানদানর, বাবার খানদানর, দাদা দাদি, নানা নানি, হউর হড়ির খানদানর তামাম জিন্দা মুর্দারে আপনে মাফ করিয়া দেও। আয় মৌলায়ে করিম, আয় আল্লাহ, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছে আল্লাহ, আপনে আমরার প্রত্যেকর বেমার আজাররে শিফা করিয়া দেও। বাড়িয়ে ঘরে, হসপিটালে, মেডিকেলে যত জাত রুগী অকল আছইন রে দয়াল, প্রত্যেক বেমারি অকলর বেমারর হালতো আপনে রহম আর করম ফরমাও। আয় মৌলায়ে করিম, আল্লাহ, দেশে বিদেশে পাহাড়ে জঙ্গলে যত মুমিন মুসলমান অকল আছইন, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া কুয়েত, কাতার, দিল্লি, কেরালা, গুজরাট থাকি লইয়া পৃথিবীর কোনায় কোনায় যত মুসলমান আওলাদ অকল পেটর কারণে গেছইন আল্লাহ, ইতার জান ও মাল, ইমান, ইসলামর হেফাজত ফরমাও। ইতারে হালাল রুজি দ্বারা মালামাল ফরমাও, হারাম থাকি বাঁচিয়া রইবার আপনে আল্লাহ জমিনো তৌফিক দেও। ইয়া আরহামার রাহিমিন, আল্লাহ, ই এলাকার তামাম জিন্দা মুর্দারে আপনে মাফ করিয়া দেও। ই এলাকার তামাম মুর্দেগানর কবরো আপনে রহমতর ঝড়ি বরসাও। জিন্দা অকলরে নেক আমলর আপনে তৌফিক দান ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, নবীজির কলিমা পড়নেওয়ালা তামাম জিন্দা মুর্দা উম্মতরে আপনে মাফ ফরমাও। আল্লাহ, ভারতর জমিনরে শান্তির জমিন বানাও। আল্লাহ, আসামর জমিনরে শান্তির জমিন বানাও। হর নমুনার ফিতনা ফসাদ থাকি ভারতর জমিনরে আপনে হেফাজত ফরমাও। আয় মৌলায়ে করিম, আল্লাহ, চাইরো তরিকার বুজুর্গানে দ্বীন অকলর দরজাতরে বুলন্দ ফরমাও। যারা জমিন থাকি গেছইন, তাহাদের কবররে আপনে জন্নতর বাগান বানাইয়া দেও। আর যারা জমিনো আছইন, প্রত্যেকরে আমরার মাথার তাজ হিসাবে কবুল ফরমাও। প্রত্যেকর হায়াতর মধ্যে আপনে বরকত দান ফরমাও। প্রত্যেকরে আপনে সিহতে আফিয়ত দি মালামাল ফরমাও। ইয়া আরহামার রাহিমিন, ই মাদ্রাসা প্রতিষ্ঠা লগ্ন থাকি লইয়া এখন পর্যন্ত যত ভাইয়াইন্তে হাজার হাজার টেকা, 100 টেকা, 10 টেকা, 20 টেকা, 500 টেকা করিয়া দান করছইন, প্রত্যেকর সাদাকাতরে আপনার কুদরতর ডাইন হাত দিয়া কবুল আর মঞ্জুর ফরমাও। ইয়া আরহামার রাহিমিন, কে কুন উদ্দেশ্য দিছইন আপনে তো ভালা জানরায়, প্রত্যেকর দিলর জায়েজ মুকাসিদরে আপনে পুরা করিয়া দেও। ইয়া আরহামার রাহিমিন, আমার ভাইয়াইন্তে যে পরিমাণ সদকা দিছইন আরো দিয়া যাইবা রে দয়াল। আল্লাহ, কিয়ামত পর্যন্ত মাদ্রাসাখানতে কায়েম আর দায়েম রাখিও আল্লাহ। হর নমুনার ষড়যন্ত্র, হর নমুনার শয়তানি আর শরারত থাকিয়া আল্লাহ, ই নবীজির বাগানখান তারে হেফাজত করিও আল্লাহ। ইয়া আরহামার রাহিমিন, আমার ভাইয়াইন্তে বড় পরিশ্রম আর মেহনত করিয়া, মেহনত অকল করিয়া যাইতরা। আল্লাহ, তান তানর মেহনতরে আপনে জমিনখানো বেকার করিও না আল্লাহ। ইয়া আরহামার রাহিমিন, ইতা যেতা হাফিজ সাব অকল আজকে দস্তারে ফজিলত লইয়া গেলা, ইতারে জমানার বড় বড় গৌস কুতুব ওলি আবদাল হিসাবে কবুল ফরমাও। আল্লাহ, ইতারে দ্বীনর কান্ডারি হিসাবে আপনে কবুল ফরমাও। ইয়া আরহামার রাহিমিন, আপনার হাবিবর উসিলায় আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আখেরি গুজারিশ করিয়ার, জমিন থাকি যাইমু গিয়া কুনু শক নাই, সন্দেহ নাই। এই দিন মালাকুল মউত আমরার সামনাখানো পৌঁছাইয়া দিবায়। সোনার নবীজিরে সামনে আনিয়া, নবীজির ডান হাত মুবারক আমাদের সিনার মধ্যে রাখিয়া, আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমরার প্রত্যেকর খাতিমা বিল খৈর করিও। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. صلى الله تعالى على النبي الكريم وعلى آله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم.